안녕하세요. H성형외과 백정환입니다. 오늘 설명드릴 내용은 광대 수술 후 이유 없는 통증 또는 소리가 난다, 이런 어떤 불편함을 주소로 여러분들이 제게 문의를 주시는데요. 주된 내용은 이제 광대 수술 후에 뭐 턱이 아프다, 통증이 있다, 뭐 볼 부위에 이상 감각이 있다, 뭐 떨그덕거리는 소리가 난다, 뭐 이런 여러 표현들을 하십니다. 오늘 소개해드릴 내용은 일명 퀵광대 수술이라고 해서 체부 절골을 하지 않고 또는 부분 절골을 통해서, 그러니까 입안 절개를 하지 않고 이 체부를 절골을 하지 않고 아치 쪽만 절골을 해서 고정하는 방식의 수술입니다. 이런 수술의 경우는 이 체부를 절골을 하지 않는다는 것이 결국은 그린스틱 프랙처라고 해서 뼈가 아주 단단하지만 사실은 약간의 유동성이 있는 이런 막성뼈입니다. 사지 팔다리에 있는 뼈 같은 경우는 굉장히 단단한 뼈이기 때문에 움직임이 없지만, 이런 얼굴뼈는 멤브라너스 본이라고 해서 막성뼈이기 때문에 약간의 움직임이, 탄성이 있을 수 있습니다. 그래서 대나무처럼 휘었다 부러졌다, 그러니까 완전히 부러지는 게 아니라 기울었다가 다시 되돌아오려는 성질이 있는데요. 그런 성질을 이용해서 퀵광대 수술이라고 해서 한쪽만 절골을 해서 밀어 넣는 이런 수술을 하게 됩니다. 근데 그럴 때 주로 이제 골절이나 또는 약간 그린스틱 프랙처라고 해서 발생하는 부위가 이제 요 부위인데요. 이거는 이제 템포럴 본에서 이 자이고마와 연결하는 이런 수처 라인이 있게 되는데, 이 수처 라인이라는 것은 얼굴 발생학적으로 뼈가, 여러 조각의 뼈가 이렇게 붙는 그런 모습입니다. 실제로 이 자이고마라는, 광대라는 뼈는 이 템포럴 프로세스라고 해서 템포럴 본에서 나오는 약간의 그 뼈 돌기와 이 프론탈 본에서 나오는 이 돌기가 이렇게 한 부위, 두 부위, 이렇게 또 상악골에 만나는 세 부위가 만나서, 이렇게 세 부위가 만나서 이루어지는 뼈가 우리가 흔히 말하는 이렇게 광대라고 하는 뼈입니다. 근데 이제 인위적으로 우리가 광대 수술을 할 때 체부 절골을 하고 또 이렇게 아치를 절골을 하지만, 퀵광대라고 하는 수술은 체부 절골을 대부분 안 하게 되고요. 이렇게 아치 절골을 통해서 이렇게 플레이트를 통해서 고정을 하게 됩니다. 근데 이렇게 퀵광대의 경우에 문제는 이제 45도 부분은 특별한 효과를 보기 힘들다는 단점이 있고요. 또 정면 옆광대 부분만 조금 줄어든다는 특징이 있습니다. 입안 절개를 하지 않기 때문에 45도 광대는 줄어들지 않고요. 그래서 일부 선생님들 경우에는 이쪽 부분을 열어서 이 부분을, 체부를 갈아주는 정도 작업을 하시는 분들도 계시고, 또는 뼈를 포뜨듯이 약간 떼어내는 분들도 계시고, 아니면 입안 절개를 살짝 해서 여기를 갈아내는 방법을 또 취하기도 합니다. 그래서 퀵광대라는 부분이 딱히 이렇게 어떤 정립된 방법이 있는 게 아니라 선생님들 별로 굉장히 다양한 여러 술식을 적용하고 있는 방식입니다. 그래서 이 환자분 같은 경우는 수술 후에 광대 쪽, 사실 처음에 내원하셨을 때는 오른쪽 광대에서 뭘 씹을 때마다 소리가 나고 뭐 좀 통증도 있고 그렇다, 그래서 이제 불안함을 주소로 내원하셨는데요. 그래서 제가 CT를 찍어서 살펴보면서 조금 특이한 사항이 발견이 돼서 환자분한테 조금 설명을 드린 내용입니다. 조금 자세히 보시면 이렇게 보면은 체부 절골은 안 되어 있지만 이렇게 아치는 절골이 돼서 플레이트 고정이 되어 있는 것을 볼 수 있습니다. 그런데 먼저 우측 환자분이 느끼는 뭐 입을 크게 벌리거나 하품하거나 움직일 때 소리가 난다는 부위인데요. 이 부위를 잘 보시면 아치 절골하고 플레이트 고정을 하고 스크류가 하나 두 개 박혀 있는데, 사실 이 부위 보면은 뼈가 많이 없어진 모습을 볼 수 있습니다. 그러니까 다시 말하면 플레이트에 의해서 뼈가 강제적으로 눌리다 보니까 이 뼈가 어느 정도 흡수가 일어나서 실제로 이 템포럴 본에서 나오는 돌기와 이 자이고마에서 나오는 뼈가 연결이 되지 않고 여기 부위에 보면은 뼈가 약간 흡수가 된 모습입니다. 따라서 이 스크류 고정이 혹시나 이 속에 있는 측두근이나 어떤 턱관절 움직임에 장애를 줘서 관절이 앞으로, 입을 벌릴 때 관절이 앞으로 조금 이동하게 되는데요.
이러한 스크류에 관절이 조금 부딪히는 게 아닐까라고 생각을 하게 됩니다. 근데 이것도 역시 이제 추측에 가까운 거고, 정확하게 이게 뭐 부딪히는지 어쩌는지는 솔직히 의사로서도 알 수 없는 부분입니다. 그래서 이러한 경우에는 그냥 시험적으로, 그러니까 트라이 한다고 저희는 표현을 하는데, 이 플레이트를 제거해 보면 이 스크류에 의해서 혹시라도 턱관절 또는 이 측두근이 영향을 받는 것을 제거를 했을 때 증상이 좋아질 수 있기 때문에 이 플레이트를 한번 제거해 보십사 권해드렸던 내용입니다. 그런데 사실은 환자분이 특별한 증상은 없었지만 우측 광대는 환자분이 증상이 있어서 조금 주의 깊게 봐서 그런 내용을 설명을 드렸고요. 근데 좌측 광대가 사실은 조금 더 특징적인 이상한 모양이 있었습니다. 우측과는 달리, 그러니까 우측하고는 다르게 좌측은 뼈가, 광대뼈가 스크류와 플레이트에서 잘 고정이 되어 있고 여기에도 뼈가 어느 정도 있는 것이 보입니다. 이 부위인데요. 근데 이 부위는 뼈가 많이 흡수가 돼서 음영이 많이 약해져 있는 모습이죠. 그런데 특이한 것은 플레이트가 이렇게 떠 있습니다. 스크류는 측두골 프로세스에 이렇게 붙어 있는 반면에, 박혀 있는 반면에 이 플레이트는 이렇게 떠 있게 되죠. 사실 이 경우는 오히려 이게 더 움직이거나 떨그덕거릴 수 있거나 또 이런 증상이 생길 수가 있고, 뭐 소리가 또 부딪히는 소리가 날 수도 있는데요. 우리가 이를 악물거나 입을 다물거나 했을 때 이 안에 있는 측두근이 이 뼈를 밀어내기 때문에 이 플레이트를 고정해 놓은 이 광대뼈는 바깥쪽으로, 그러니까 이쪽 방향으로 계속해서 힘을 받게 됩니다. 그런데 그 힘이 조금 강하다 보니까 이 플레이트의 구멍, 그러니까 스크류가 들어가는 구멍을 뚫고 플레이트는 뜨고 스크류는 뼈에 박혀 있는 이러한 특이한 양상을 보였습니다. 또 이렇게 상담받고 가신 후에 또 며칠 후에 제게 또 연락이 오셔서 괜찮던 왼쪽에서 또 소리가 난다, 뭐 이런 느낌을 말씀을 해주시는데요. 사실 이것 때문에 소리가 날까 어떨까 그런 정확한 원인은 찾기는 힘듭니다. 단지 이런 것들이 사실은 정상적으로 유지되고 있지 않고 고정력을 발휘하고 있지 않기 때문에 이런 것들을 빼보는 것이 조금 더 증상의 해결에 도움이 되지 않을까 생각이 됩니다. 그래서 이러한 경우에는 어쨌든 이물질이 있기 때문에 또 정상적으로 구조적으로 위치해 있지 않기 때문에 이런 왼쪽에서는 이렇게 떠 있는 플레이트는 제거를 하는 게 맞을 것 같고요. 그 다음에 오른쪽에 이렇게 뼈가 없이 그냥 박혀 있는 이런 스크류가 오히려 방해를 하지 않을까 라는 생각이 들어서 환자분께는 이 스크류와 플레이트를 제거하기를 권해드렸던 내용입니다.